আমার প্রিয় মা বোন, জমাদিউল উখরা শরীফের 29তম অথবা 30তম রাতে উম্মতের ফিরিস্তি চাইলেন, গভীর রজনীতে উম্মতকে ক্যোয়ারি করে দেখে, 24 ঘন্টা যখন খতম হয়, দিনের 12 ঘন্টা, রাতের 12 ঘন্টা, বিদায় নিতে উম্মতের ফিরিস্তি দেখে, উম্মতের যদি সফলতা দেখে নবী খুশি হয়, কুফল দেখলে নবী কান্দে। হঠাৎ করে 9 মাসের ফিরিস্তি চাইলেন। সুবহানাল্লাহ বলেন না? বিগত 9 মাস শুরু থেকে দেখে ফেললেন, আমার নবী কান্নার রোল বসাই দিলেন, চোখের পানি পড়তে লাগলো। হঠাৎ করে মুনিব বলতে লাগলেন, জিবরিল, আজকে আমার মুস্তফার কান্না কেন বেড়ে গেল? তুমি দৌড় দিয়ে যাও না, আমার নবীর অন্তরে কোন ব্যথা ব্যথিত? জোরে বলুন না সুবহান। হযরতে সাইয়েদনা জিবরিল এসে গেলেন, ইয়া রাসূলুল্লাহ, আপনি কাঁদতে লাগলেন কেন? আল্লাহ আমাকে বরদাস্ত করতে পারেনি, আরশে আজম থেকে হুকুম দিলেন, সিদরাতুল মুনতাহা ত্যাগ করে আমার মুস্তফার দরবারে যাও। রব্বে করিমের অনুমতি নিয়ে আমি চলে আসলাম। রসুল, একটু করে বলুন। আমার নবী আরো কান্না বাড়াইলেন, কাটা ঘায়ের মধ্যে লবণের ছিটা মারলেন। জিব্রাইল, তুমি কি এখনো টের পাও নাই? আমি রহমতুল্লিল আলামিন নবী, দুনিয়ার জগতে কারো মতন না, কারো জন্য আমার মায়া লাগে না, একমাত্র উম্মতের মায়ায় আমার জীবনটুকু উৎসর্গ করে দিলাম। আল্লাহু আকবার। ইয়া রাসূল। اللہ کا جہنم اب بھی نہ سرد ہوگا۔ বলুন না সুবহানাল্লাহ। اللہ کا جہنم اب بھی نہ سرد ہوگا، رو رو کے مصطفیٰ نے دریا بہا دیے ہیں، رو رو کے مصطفیٰ نے دریا بہا دیے ہیں۔ صلاۃ۔ آنے دو یا ڈبو دو، اب تو تمہاری جانب۔ آنے دو یا ڈبو دو، اب تو تمہاری جانب۔ کشتی تمہیں پہ چھوڑی، لنگر اٹھا دیے ہیں۔ کشتی تمہیں پہ چھوڑی، لنگر اٹھا دیے ہیں۔ صلاۃ۔ চতুর্দশ শতাব্দীর মুজাদ্দিদ ইমাম আলা হযরত শাহ আহমদ রেজা খাঁ ফাজলে বেরলভী। ও আল্লাহ, এখনো কি তোর জাহান্নাম নিবেনি? আমার মোস্তফা তো কানতে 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 চোখের পানি দিয়ে সাগরে পরিণত করে দিল। এক ফোঁটা পানি তো যথেষ্ট হওয়ার কথা জাহান্নাম নিবাবার জন্য। সুবহানাল্লাহ। এখন না নিবে আছে কেন? আমরা তো সাঁতার পাড়ি দিলাম, নৌকার লঙ্গর তুলে দিলাম। ইয়া রাসূলুল্লাহ, আমাদের কোনো সাহারা নাই। আমার নবী বললেন, উম্মত, যার জন্য কেউ নাই, তার জন্য আমি মুস্তফা আছি। একবার তোকে আমি কোয়ারি করে দেখব, ইয়া নবী সালাম তোর কাছে আছে কিনা, সবচেয়ে আওলা ওয়ালা আছে কিনা। সর্বশেষ আমার আহলে বাইতে রসুল ইমামে হোসাইনের দামান তোর হাতে আছে কিনা। কারণ আমি রসুল বলে দিলাম, من أحب حسينا فقد أحبني، ومن أحبني كان معي في الجنة। উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। এক হাদিস এলান দিয়ে দিলাম, যারা হুসাইনকে মহব্বত করবে, তারা আমি রসুলকে মহব্বত করলো, আর আমার রসুলকে যারা মহব্বত করলো, আমার সঙ্গী হয়ে তোমরা জান্নাত পেয়ে যাবে। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। সাথে সাথে এলান রয়ে গেল, تركت فيكم الثقلين, এই জগৎবাসীরা, দুটো জিনিস আমি রেখে যাচ্ছি, কিতাবুল্লাহ, একটি হলো কোরআন, একটি হলো কোরআন, কিতাবুল্লাহ, আরেকটি হলো ওয়া ইতরাতি, আমার আহলে বাইতে রসুল। একটু জোরে বলুন না সুবহানাল্লাহ। আমি দুটো জিনিস তোদের কাছে রেখে যাচ্ছি, একটি হলো 30 পারা কালামুল্লাহ শরীফ, আরেকটি হলো আমার আলী, আমার ফাতেমা, আমার ইমামে হাসান, আমার ইমামে হুসাইন। উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। ঠিক কিনা? এই জন্য ইমামে আলা হযরত আরেকটা কলি বাড়াইয়ে দিলেন, اہل سنت کا ہے بیڑا پار اصحاب حضور۔ সুবহানাল্লাহ। اہل سنت کا ہے بیڑا پار اصحاب حضور، نجم ہے اور ناو ہے عترت، و عترتی، عترت رسول اللہ کی۔ উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। আলা হযরত এলান দিয়ে দিলেন, আহলে সুন্নাতুল জামাত, আমরা কারবালা না করে পারি না, মিলাদুন্নবী না করে পারি না, গাউসুল আজমের উরুস না করে পারি না, খাজা গরিবে নওয়াজের উরুস না করে পারি না, আওলাদে রসুলের ভালোবাসা সাধতে জানি না। আমরা হীরার চাইতেও বড় দামি, স্বর্ণর চাইতেও বড় দামি, মণি মুক্তার চাইতেও বড় দামি মনে করি আমার নবীর আহাল। মারে, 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 আল্লাহু আকবার, আল্লাহু আকবার। মাওলায়ে করিম, আঁর উম্মত যদি ওয়াজিদিয়া 3 নম্বর পাঁচলাইশ বায়েজিদ থানাত এন্তেকাল বরণ করে, মাওলা, আঁই নবী ছাড়া বউ নাই, ফোয়া নাই, আপনজন স্বজন কেউ নাই। মুনকির নকিরর ঠ্যাং থাইবো মেডিত, মাথা থাইবো দে আসমানত। আল্লাহ রে, আঁর উম্মতে দেখি হার্ট ফেল গরিবো, এদ্দুর লাম্বা উগ্গা জাত দুজন আরো তর্জন গর্জন গরিবো। ইয়া আল্লাহ, রব্বে করিম, যেই সময় ওয়াজিদিয়া চত্বরের বায়েজিদ থানার 3 নম্বর ওয়ার্ডের আজকে 23তম তারিখ 2024 সনে কারবালার মাহফিল সাজাইবার আল্লাহ যাদেরকে সুযোগ দেওয়া হলো, আমি রসুল মুনি তোমার দরবারে হাত টেনে ফরিয়াদ করেছিলাম, আমার হোসেনকে বাঁচাবে না, آت الحسين صبرا। ওগো মৌলা, আমার হোসেনকে ধৈর্যের পাহাড় বানায় দাও, যেন তলোয়ারের নিচে মাথা আলগ করে দিতে পারে। সুবহানাল্লাহ। হনো বাফে, হনো দাদায় নিজর নাতিল্লাই দোয়া গরিবো না? কিন্তু আঁর নবীয়ে গইজ্জে না? নবী আঁরার মতন দে গইজ্জে দে ফাল্লার। বাফর ডেক্কে দে, ন জানে দে। নবীত্তু পাওয়ার আছে না নাই? ইয়া হদ্দে নবী নিজর কল্যাণ কেনে গরিবো? কারবালার মধ্যে ইমাম হোসেনরে নবীয়ে বাঁচাই ন ফারে দে না? হত বড় বেঈমান দেইক্কন না? কারবালার মধ্যে ইমাম হোসেনরে হনো মুফাসসির, হনো উগ্গা মুহাদ্দিস, হনো উগ্গা মুফতি, অনরা ফাইয়ন না পর্যন্ত এই হতাআন হইতে? আঁই তো দেখিদ্দি বুখারী, মুসলিম, তিরমিজি, আবু দাউদ, নাসাই, ইবনে মাজাহ, সিহার কিতাব উল্ডে উল্ডে চাইলাম দে, আহলে বাইতে মুস্তফার শানত আঁর নবীয়ে দোয়া গইজ্জে দে, আল্লাহ, আঁর ইমাম হুসাইনরে তুঁই শহীদ দান গরো। এক্কানা বড় গরি সুবহানাল্লাহ। ইয়া রাসূলুল্লাহ, মামলা কি? বলে যে তোরা বুঝবি না, আমি আখেরি নবী, أنا خاتم النبيين لا نبي بعدي। আমি শেষ নবী, আমার পরে আর কোনো নবী আসবে না। ইয়া আমার সাহাবী আনসার মুহাজিররা, জেনে রাখো, শুনে রাখো, কোটি কোটি আমার উম্মত হবে। যখন চোখের পানি দিয়ে সাগর বানাইতে আরম্ভ করলাম, আমার আল্লাহ বলতে লাগলেন, ইয়া রাসূলুল্লাহ, চোখের পানি এবার বন্ধ করে দিন, আমি আল্লাহ বরদাস্ত করতে পারছি না। ইয়া রাসূলুল্লাহ, আপনি যা বলবেন তা আমি শুনবো, যা চাইবেন আমি তা দিয়ে দেব। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। নবী বলে, মাওলায়ে করিম, রব্বে করিম, মাথা তুলবো না, আমি এখন থেকে রূহ কবজ করে নাও। ইয়া মাওলা, তোমার ইচ্ছা পূরণ করো। ইয়া রাসূলুল্লাহ, আপনাকে মারার জন্য আমি বানাই নাই, আপনি তো রহমতুল্লিল আলামিন নবী, আখেরি নবী, আপনার পরে আর কোনো নবী আসবে না। কোরআনে ডিক্লারেশন দিলাম, ما كان محمد أبا أحد من رجالكم ولكن رسول الله وخاتم النبيين। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। আমার নবীর কান্না আরো বেড়ে গেল। ইয়া রাসূলুল্লাহ, আরশ কাঁপা আরম্ভ হলো। আমি তো আপনি মুস্তফার পাগল, সারা বিশ্ব যদিও বা আমি আল্লাহর পাগল, আমি আল্লাহ আর কারো পাগল না, আমি আল্লাহ তো একমাত্র আপনি মুস্তফার পাগল। ঠিক না বেঠিক? আল্লাহ কি আর কারো পাগল? আমরা সবাই আল্লাহর পাগল। আল্লাহ কার পাগল? আমার নবীর পাগল। আপনি বলবেন যে দলিল দিতে পারবেন? আল্লাহ নিজেই দলিল ঘোষণা করে দিলেন, إن الله وملائكته يصلون على النبي। আমার আল্লাহ স্পষ্ট ভাষায় এলান দিয়ে দিলেন, নামাজ তোদের, রোজা তোদের, হজ তোদের, যাকাত তোদের, নবী আমার। মওলা, মামলা কি? নামাজ তোরা আদা করবি, রোজা তোরা আদা করবি, হজ যাকাত তোরা আদা করবি, নবীর উপর দুরূদ আমি আল্লাহ পড়ব। জোরে বলুন না সুবহানাল্লাহ। তাহলে বুঝা গেল, ইয়া বারীরা, এভাবে পাগলামি কেন? আমার আল্লাহ বলতে লাগলেন, খবরদার, এমন মুস্তফা কুদরতের হাত দিয়ে বানাইলাম গো উম্মত, নিজের কুদরতের হাত দিয়ে। আদম বানাবার 14,000 বছর আগে আমার মুস্তফাকে তৈরি করে নুরানি সুরত দেখে আমি আল্লাহ পাগল হয়ে রইলাম রে উম্মত, বান্দা। মওলা, মামলা কি? এত সুন্দর নবী আমি কেমন করে বানাইলাম? হায়, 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 হায়। আল্লাহ, তুমি কেন তোমার মুস্তফার পাগল? বলে যে এত সুন্দর নবী নিজের কুদরতের হাত দিয়ে বানাইলাম, আর আমার ফাঁদার মধ্যে আমি নিজে ফেঁসে গেলাম। একটু জোরে বলবেন না সুবহানাল্লাহ। কেমন সুরত? प्यारी सूरत, हंसता चेहरा, मुंह से झड़ते फूल। सुबहानअल्लाह। प्यारी सूरत, हंसता चेहरा, मुंह से झड़ते फूल, नूर का पुतला, चांद सा टुकड़ा, नूर का पुतला, चांद सा टुकड़ा, होगा प्यारा रसूल नबी जी, আল্লাহ আল্লাহ। জোরে। আল্লাহ আল্লাহ। তাহা কমলি ওয়ালা কুরআন কি তফসীর, হাজির ও নাজির শাহে দো কাসিম, হাজির ও নাজির শাহে দো কাসিম, আয়া সিরাজুম মুনির নবীজি, আল্লাহ আল্লাহ। ইল্লাহু আল্লাহ আল্লাহ। দর্দমন্দোঁ কে সুননে ওয়ালা, বেকস কা کا غمخوار، دردمندوں کے سننے والا، بے کس کا غمخوار۔ ارے دکھیا دلوں کے ہے وہ سہارے، دکھیا دلوں کے ہے وہ سہارے، حامی روز شمار نبیجی، আল্লাহ আল্লাহ। ইল্লাহু আল্লাহ আল্লাহ। جبریل آئے جھولا جھلانے، لوری دے ذیشان۔ جبریل آئے جھولا جھلانے، لوری دے ذیشان۔ ارے سو جا، سو جا رحمت عالم، سو جا، سو جا رحمت عالم، ہے وہ ایمان کی جان نبیجی، আল্লাহ আল্লাহ। ইল্লাহু আল্লাহ আল্লাহ। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। বন্ধুরা আমার, বছরের বৃহত্তম পাঁচ রাত, মেরাজ এখানে পাঁচ রাতের এক রাত না। মেরাজ হলো ভিন্ন মামলা। রজবের 1 তারিখের রাত হলো বছরের পাঁচ রাতের প্রথম রাত। আজকে তো মনে থাকবে না? রজব মাসর ফইল্লা তারিখ, 1 তারিখ। এহন যদি ফুছার লই, ও আঁর বদ্দা হাক্কা অক্কল, আঁর বাপ ভাই অক্কল, হন চাই 1 তারিখ হনে হনে বড় রাইত মানাইয়ন? আঁই হইতে ন ফারি, হতে এক রাতি বেগে। ইয়ান আঁর নবীয়ে জানে। আমার প্রিয় মাহবুব, জমাদিউল উখরা শরীফের 29তম অথবা 30তম রাতে উম্মতের ফিরিস্তি চাইলেন, গভীর রজনীতে উম্মতকে কোয়ারি করে দেখে, 24 ঘন্টা যখন খতম হয়, দিনের 12 ঘন্টা, রাতের 12 ঘন্টা, বিদায় নিতে উম্মতের ফিরিস্তি দেখে, উম্মতের যদি সফলতা দেখে নবী খুশি হয়, কুফল দেখলে নবী কান্দে। হঠাৎ করে 9 মাসের ফিরিস্তি চাইলেন। সুবহানাল্লাহ বলেন না? বিগত 9 মাস শুরু থেকে দেখে ফেললেন, আমার নবী কান্নার রোল বসাই দিলেন, চোখের পানি পড়তে লাগলো। হঠাৎ করে মুনিব বলতে লাগলেন, "জিবরিল, আজকে আমার মুস্তফার কান্না কেন বেড়ে গেল? তুমি দৌড় দিয়ে যাও না, আমার নবীর অন্তরে কোন ব্যথা ব্যথিত?" জোরে বলুন না সুবহান। হযরত সাইয়েদনা জিবরিল এসে গেলেন, ইয়া রাসূলুল্লাহ, আপনি কাঁদতে লাগলেন কেন? আল্লাহ আমাকে বরদাস্ত করতে পারেনি। আরশে আজম থেকে হুকুম দিলেন, সিদরাতুল মুনতাহা ত্যাগ করে আমার মুস্তফার দরবারে যাও। রব্বে করিমের অনুমতি নিয়ে আমি চলে আসলাম। রসুল, একটু করে বলুন। আমার নবী আরো কান্না বাড়াইলেন, কাটা ঘায়ের মধ্যে লবণের ছিটা মারলেন। জিব্রাইল, তুমি কি এখনো টের পাও নাই? আমি রহমতুল্লিল আলামিন নবী, দুনিয়ার জগতে কারো মতন না, কারো জন্য আমার মায়া লাগে না, একমাত্র উম্মতের মায়ায় আমার জীবনটুকু উৎসর্গ করে দিলাম। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। اللہ کیا جہنم اب بھی نہ سرد ہوگا؟ বলুন না সুবহানাল্লাহ। اللہ کیا جہنم اب بھی نہ سرد ہوگا؟ روح رو رو کے مصطفیٰ نے دریا بہا دیے ہیں، رو رو کے مصطفیٰ نے دریا بہا دیے ہیں۔ صلاۃ۔ آنے دو یا ڈوبو دوں، اب تو تمہاری جانب۔ آنے دو یا ڈوبو دوں، اب تو تمہاری جانب۔ کشتی تمہیں پہ چھوڑی، لنگر اٹھا دیے ہیں۔ کشتی تمہیں پہ چھوڑی، لنگر اٹھا دیے ہیں۔ صلاۃ۔ চতুর্দশ শতাব্দীর মুজাদ্দিদ ইমাম আলা হযরত শাহ আহমদ রেজা খাঁ ফাজিল বেরলভী। ও আল্লাহ, এখনো কি তোর জাহান্নাম নিবেনি? আমার মোস্তফা তো কানতে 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 চোখের পানি দিয়ে সাগরে পরিণত করে দিল। এক ফোঁটা পানি তো যথেষ্ট হওয়ার কথা জাহান্নাম নিভাবার জন্য। সুবহানাল্লাহ। এখন না নিভে আছে কেন? আমরা তো সাঁতার পাড়ি দিলাম, নৌকার লঙ্গর তুলে দিলাম। ইয়া রাসূলুল্লাহ, আমাদের কোনো সাহারা নাই। আমার নবী বললেন, "উম্মত, যার জন্য কেউ নাই, তার জন্য আমি মুস্তাফা আছি। একবার তোকে আমি কোয়ারি করে দেখব, ইয়া নবী সালাম তোর কাছে আছে কিনা, সবচেয়ে আওলা ওয়ালা আছে কিনা।" সর্বশেষ আমার আহলে বাইতে রসুল ইমামে হোসাইনের দামান তোর হাতে আছে কিনা। কারণ আমি রসুল বলে দিলাম, "من أحب حسينا فقد أحبني، ومن أحبني كان معي في الجنة." উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। এক হাদিস এলান দিয়ে দিলেন, যারা হোসাইনকে মহব্বত করবে, তারা আমি রসুলকে মহব্বত করলো, আর আমার রসুলকে যারা মহব্বত করলো, আমার সঙ্গী হয়ে তোমরা জান্নাত পেয়ে যাবে। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। সাথে সাথে এলান রয়ে গেল, "تركت فيكم الثقلين", এই জগৎবাসীরা, দুটো জিনিস আমি রেখে যাচ্ছি, কিতাবুল্লাহ, একটি হলো কোরআন, একটি হলো কোরআন, কিতাবুল্লাহ, আরেকটি হলো ওয়া ইতরাতি, আমার আহলে বাইতে রসুল। একটু জোরে বলুন না সুবহানাল্লাহ। আমি দুটো জিনিস তোদের কাছে রেখে যাচ্ছি, একটি হলো 30 পারা কালামুল্লাহ শরীফ, আরেকটি হলো আমার আলী, আমার ফাতেমা, আমার ইমামে হাসান, আমার ইমামে হুসাইন। উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। ঠিক কিনা? এই জন্য ইমামে আলা হযরত আরেকটা কলি বাড়াইয়ে দিলেন, اہل سنت کا ہے بیڑا پار اصحاب حضور۔ সুবহানাল্লাহ। اہل سنت کا ہے بیڑا پار اصحاب حضور، نجم ہے اور ناو ہے عترت، و عترتی، عترت رسول اللہ کی۔ উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। আলা হযরত এলান দিয়ে দিলেন, আহলে সুন্নাতুল জামাত, আমরা কারবালা না করে পারি না, মিলাদুন্নবী না করে পারি না, গাউসুল আজমের উরুস না করে পারি না, খাজা গরিবে নওয়াজের উরুস না করে পারি না, আওলাদে রসুলের ভালোবাসার স্বার্থে জানি না। আমরা হীরার চাইতেও বড় দামি, স্বর্ণর চাইতেও বড় দামি, মণি মুক্তার চাইতেও বড় দামি মনে করি আমার নবীর আহাল। মারে, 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 আল্লাহু আকবার, আল্লাহু আকবার। এই আয়াতুন যত রিসার্চ গরিবেন, আইজা হ বছর গইত্তে লাইগ্গুন দে? 18 বছর। কোরআন কি নতুন হইত ফারিবো না কেউ? হাদিস নতুন হইত ফারিবো না? চিটিং ন অইবো? এই 18 বছরর মধ্যে শেষ অইয়ে না? তারপরও আহলে বাইতে মুস্তফার প্রেম, ভালোবাসা। সুবহানাল্লাহ। তে এইল্লা এক্কান নূর কিস্তি বানাই, যারা উড়িত ন ফারে, ইয়াত্তুন ফুরা হইলে আর কেউ আছে না? আল্লাহ আহলে বাইতে মুস্তফা বুঝিবার তৌফিক দান গরো। আর বউত দূরে যাইতাম ন বা। টিয়া ওয়াজ গরি দে ক্যাসেট বাড়ি গরি ফায়দা নাই, আমল গরন ফরিবো। এতল্লা আঁর মুস্তফার মামলাত গেলাম, 29 অথবা 30 তারিখে রাতিয়ে জমাদিউল আখের শরীফত হান্নাত বসি, ও রসুল, মাথা তুলন, সল ধইল্লি মুইত্যা ধরন ফরে। ঠিক না বেঠিক? সল ধইল্লি, আঁরে ধরিত ফারে না? যত অনে ধরিবা সল আরো দূরে। ঠিক না? বন্ধুরা আমার, আমার প্রিয় মাহবুব এলান দিলেন, আল্লাহ মাথা তুলব। আল্লাহ বলতে লাগলেন, ইয়া রাসূলুল্লাহ, মাথা রাখেন, আমি খুশি। আল্লাহ সেজদা পাইলে খুশি। গভীর রাতে সেজদা দিলে আল্লাহ, এই জন্য আপনি যত বিপদগ্রস্ত হন, আমরা তো এফআরসিএস ডাক্তার, ঠিক না? যত মুসিবতে পড়েন, লয়ার, আজকে থেকে একটা চিকিৎসা বর্ধিত করেন, গভীর রাতে সবাই ঘুমাইবে, আপনি পবিত্র একটা স্থানের মধ্যে সেজদায় পড়ে যাবেন। দুই রাকাত নামাজ পড়ে আল্লাহকে বলে, আল্লাহ, তুই ছাড়া আমার আর কোনো মুনিব নাই, কোনো ডাক্তার আমি চিনি না, কোনো ওঝা বৈদ্য আমি বুঝি না। মওলা, তুই আঁরে রোগ দিয়স, তুই আঁরে গম গরিবি। একদিন, দুই দিন, তিন দিনের দিন আল্লাহ ফেরেশতা ফাটায় খবর লয়, আঁর বান্দা কি আটিস গইজ্জি, না আঁর উত পূর্ণ ইমান রাইক্কি? যদি পূর্ণ ইমান রাইক্কি দে হয়, যে আঁর বান্দা কি চার ইয়ান দি ফেলে। ফারিবেন না? ন মাতে। আগে ডাক্তারর হাছে, ওঝার হাছে, বৈদ্যর হাছে, মাইনষরে হইবার আগে আঁর মনিবত্তুন এক্কানা হইলন। যদি সমাধান অই যায় গই, অনে হাঁইনতেন কিল্লাই, আঁর মনিবর হাছে হাঁদন। হাঁদিলে ফুয়া দুধ ফায়। নিজর মাও তো দুধ ন দে। কেসকেসাই হাঁদি ন উডিলি। ইয়া শীতর হন হন বইন ন ফাইল্লি, আল্লাহ অনরে এনে দিবো না? ন মাতে। কিছু ফাইতো চাইলে, কিছু দন ফরে। ঠিক না? না ন ফানলার? যেইয়ুত নার হাডিয়েরে জন্ম দেদ্দে আফন মাই, এইল্লা মাই কেসকেসাই ন হাঁদিলে দুধ ন দে। আল্লাহ কি আঁরো বাপ না? আল্লাহ কি আঁরো মা না? তো আঁর বন্দায় তো এইল্লা দুনো মিক্কাত্তুন শীতর টরাইন্যা বাতাস আইয়েদ্দে, আঁর বন্দা তো বই রই টিটটিট টিটটিট হাঁফের। অ ফেরেশতা, তোরা সাক্ষী থাক। আজিয়া চেয়ারত্তুন প্লাস্টিকত্তুন উডিবার আগে আঁর জান্নাত্তান লিখি দে। আল্লাহ তো হমি যাইবো না হনো? খোদার কসম, মিলাদুন নবী গইল্লে সওয়াব ন, মিলাদুন নবী ফরজ ন, মিলাদুন নবী ওয়াজিব ন, মিলাদুন নবী ন গইল্লেও সমস্যা নাই। কারবালা উপলক্ষে অনরা সুন্নি সম্মেলন, মিলাদে পাক, ঈদে মেরাজুন নবী লেইক্কুম দে। খোদার কসম গরি হইদ্দি আঁই, আল্লাহর কোরআনত্তুন বউত দিন ফর গুতে গুতে বাইর গইল্লাম দে, মিলাদুন নবীর বদলা অইলদে জান্নাত। কি সওয়াব? ডাইরেক্ট জান্নাত। এতল্লা মিলাদুন নবী লইতে সইতে আব্দুল করিম আব্দুর রহিমে ফেট হরাইবো, আগুন লাগিবো, কেডা ফুড়ে যাইবো, মিলাদুন নবী হইয়ে দে, ঠিক না? আর যারা সুন্নি, আশেকে রসুল, ইতারা বলায় যাইবো। নারায়ে তাকবীর, আল্লাহু আকবার, নারায়ে রিসালাত, বড় গরি না, সুবহানাল্লাহ। سے لاکھوں بہتر ہمارے نعرۂ تکبیر، ہمارے نعرۂ شانِ رسالت اب تو زندہ ہے، ہمارے نعرۂ شانِ رسالت اب تو زندہ ہے۔ বড় গরি হঅ না সুবহানাল্লাহ। আঁরার সুন্নি অক্কল একবারে মংমল হঅর হতা অইলো, তুঁই বউয়ে কি দিবা আঁরে? মায়ে কি দিবো, বাফে কি দিবো? আঁর হবরত যাইত ন ফারিবা। আঁর মোস্তফা তো আজিয়ার বৈঠকর হারণে আঁর গুটগুট্টে অন্ধকার হবর আলোকিত গরি দিবো। আলা হযরতর মাঝে হলাম। کھڑے ہیں منکر نکیر، سر پر نہ کوئی کوئی حامی، نہ کوئی یاور۔ سبحان اللہ۔ کھڑے ہیں منکر نکیر سر پر، نہ کوئی حامی، نہ کوئی یاور۔ بتا دو آ کر میرے پیمبر، بتا دو آ کر میرے پیمبر، کہ سخت مشکل جواب میں ہے۔ بتا دو آ میرے پیمبر، کہ سخت مشکل جواب میں ہے۔ اٹھا دو پردہ، دکھا دو چہرہ، اٹھا دو پردہ، دکھا دو چہرہ، کہ نور باری حجاب میں ہے۔ زمانہ تاریک ہو رہا ہے، کہ میرے کب سے نقاب میں ہے۔ اٹھا دو پردہ، دکھا دو چہرہ۔ صلاۃ یا আর ইব্রাহিম খলিল আগে হুজুর ওয়াজ আর ন গইজ্জুন। মফহুম আন তুলি দি, সুবহানাল্লাহ হন না। জমাদিল উখরা শরীফর এক সিজদা, হয় সিজদা? এক সিজদা, সুবহানাল্লাহ। এক সিজদা থেকে নবী উঠে না, মাথা তুলবো না। ইয়া রাসূলুল্লাহ, আপনি সরে পাক না তুললে আজকে কিয়ামত বানাইয়া দেব। আমার রসুল আরো বালা করে জোট ভিড়ে বসলেন, মাথা লাগাই দিলেন। আল্লাহ, এটা তোমার ইচ্ছার মামলা, কিন্তু আমি মাথা তুলতে রাজি না, যতক্ষণ না আমার উম্মতের মামলা খতম হবে না। আর ইব্রাহিম খলিল ভাই হাদিস ইবা ধইজ্জিল, তফসিরে কবিরত ইমাম রাজি লেইক্কে, সুবহানাল্লাহ। إذن والله إذن لا أرضى وواحد من أمتي في النار। জোরে বলুন না সুবহানাল্লাহ। ইবে ইজান হরফে শর্ত। সুবহানাল্লাহ। হরফে, হুজুর ঠিক আছে না? ইজান হরফে শর্ত। আল্লাহর রসুল শর্ত, আল্লাহ মানব। ولسوف يعطيك ربك فترضى। মেনে নেব, কিন্তু শর্ত আছে। রাসূলুল্লাহ, শর্ত কি আবার? বলে যে যতক্ষণ না একজন উম্মত ওয়াজেদিয়া 3 নম্বর পাঁচলাইশ ওয়ার্ডের বায়েজিদ থানার কারবালার মাহফিল সাজাইবে, মেরাজুন নবী সাজাইবে, খাজা গরিবে নওয়াজের উরুস করবে, মাওলা, 1450 বছর পরে 2024 সনের 23 তারিখের রাতে যারা কনকনে শীতকে আলিঙ্গন দিয়ে বিবি ছাড়বে, মা ছাড়বে, বাবা ছাড়বে, সন্তান ছাড়বে, খোদার কসম মাওলা, আমার ওই রকম উম্মত যদি একজনও জাহান্নামে থাকে, আমি মুস্তফা অতক্ষণ জান্নাতে কদম দেব না, যতক্ষণ আমার সেই উম্মত জান্নাতি বানাইতে পারবো না। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান আল্লাহ। এবার কি জি সম্রাট চলে এসে দিয়া আর ন বাড়াইর। শুধু ইয়ান লই ওয়াজ গরি রাজ্যে আমি কই, সুবহানাল্লাহ। ইয়া রাসূলুল্লাহ, অনত্তে কেন গইত্তো মনে হদ্দে? আঁর খোদায় হদ্দে, ও আঁর সাতগাইয়া মা বর মাইফুয়া মরত ফোয়া উনন বালা গরিয়েরে। যুন জামাই ফাটাইন ন ফারন, ফোয়া ফাটাইন ন ফারন, ভাই ফাটাইন ন ফারন, দিয়র ফাটাইন ন ফারন, ভাই ফাটাইন ন ফারন, আজিয়া ফোরা হইলে বইন্নুন, ঠিক না? এ মাইফুয়া বানাই শোয়া লাইক্কুন দে অবস্থা কি বুঝন গই। আর যিবা আইস্যি, যদি আগামী বছর মাহফিল ইয়ান ন ফাই, তারপরও কামিয়াব। এই বছর জান্নাত দিয়েরে আল্লাহ গুনাহ বেগ্গিন ক্ষমা গরি দিবো। ঠিক না? ইয়া আল্লাহ কি জি সনিয়া। ও রসুল রাজি অই যন না। অনল্লা আর হইল্যা গইত্তাম। হতে, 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 হতে আঁর নবীর আয়াত ইবা ফইজ্জন্ত চলি আইস্যে, সুবহানাল্লাহ। রসুল আঁরে হই দিন না। আল্লাহ তত্তে আর কিছু ফনা বাকি রাইক্কো না, ইয়ান হঅ। আঁর নবীয়ে আঁর ইমাম হোসেন আইবার আগে আরেকবার ধইজ্জিল, ইয়া রাসূলুল্লাহ, অনে ন হাইন্দন না। সুবহানাল্লাহ। আর যেত্তে বেশি আঁর নবীয়ে হাঁদের, رأيت حلما منكرا ليلة। সুবহানাল্লাহ। উম্মুল ফজল বিনতুল হারেস, আঁর নবীর চাচি, হযরতে আব্দুল্লাহর স্ত্রী। সুবহানাল্লাহ। ও ভাইফুত, আঁই গত রাতি এক্কান স্বপ্ন দেইক্কি দে বড় ডেঞ্জারাস। ওমা, কি ডেঞ্জারাস? কি স্বপ্ন দেইক্কো? হদ্দে আঁই দেখিলাম দে এত শক্ত, এত কঠিন, এত ডর লাগেদ্দে। হদ্দে হইল্লা দেইক্কো? হদ্দে আঁই দেইক্কি দে, অনে মোস্তফার এক্কান একবারে রাস বুটি মাংস। সুবহানাল্লাহ। ঠস গরি ছিঁড়ি গত্তুন উডাল দিয়েরে, في حجري, আঁর একবারে হোঁসাত আইয়েরে ফইজ্জে। আঁর বাজানা হোলত হর, আঁই হোঁসা হইত দেরি। ঠিক না? না, আঁর হোলত আই ফইজ্জে, সুবহানাল্লাহ। হিজরুন মানা গোদ। হিজরুন মানা? ভাই, হনে হলাল। গোদর বাংলা তর্জমা অইলদে হোঁসা। সুবহানাল্লাহ। في حجري। হ্যাঁ? ও ভাইফুত, রক্তর মাইক্কে লাল টুকটুকে। হদ্দে হাছা না? হদ্দে জি হাছা। সুবহানাল্লাহ। সুবহানাল্লাহ। অমুক, অমুক, অমুক। ভাইফুত রে, আঁত্তে ডর লাগেদ্দে। আঁর নবীর বংশর ভিতরে হনো অন্যায় কিছু অর নি হনো? আল্লাহর গজব লাগের নি হনো? আঁর নবীয়ে এক্কানা আঁসি দি, সুবহানাল্লাহ। নবী হনোদিন অট্টহাসি ন দে। হা হা গরি ন হাসে। তাবাসসামা। সুবহানাল্লাহ। আহা হা। আমার প্রিয় মাহবুব ইক্কিনি গরি তাবাসসুম দি, মুচকি হাসি দি, يا عمي، يا أمي، সুবহানাল্লাহ। رأيت خيرا، মারে, গত রাতি এত কঠিন স্বপ্ন হইতে লাইগ্গো দে, ইয়ার মতো কঠিন স্বপ্ন ন। আঁই নবীয়ে হই দি একদম رأيت خيرا। মারে, তুই উত্তম স্বপ্ন দেইক্কো, ভালা খোয়াব দেইক্কো। সুবহানাল্লাহ। চাচিয়ে হদ্দে, ইয়া রাসূলুল্লাহ, গোডা টুরো গত্তুন ছিঁড়িয়েরে, রক্তর টুরো সই ফরেদ্দে, আঁর হোলত আই ফরন, অনে ইয়ান ইসি হইতে লাইগ্গন দে। আঁর নবীয়ে আঁসিয়েরে হদ্দে কি, رأيت خيرا, অমা তুই ভালা স্বপ্ন দেইক্কো। অমা, কার ভালা স্বপ্ন কেন অইবো? হদ্দে অমা, তইলে উনিলা হঅ। আঁর হইলজার টুরা মাইফোয়া, যিবার নাম ফাতেমা, মারে, অনতিবিলম্বে আঁর ঘরত আঁত্তু উগ্গুয়া নাতি আইয়ের। সুবহানাল্লাহ হন। এক হাদিসে পাকর তশরিহ গইত্তো যাই হদ্দে, নাম হই দি। আর এক হাদিসর তশরিহ হদ্দে আঁত্তু উগ্গুয়া মরত ফোয়া আইয়ের। বড় গরি হন সুবহানাল্লাহ। অমা, অনতিবিলম্বে তোঁয়ার নাতিন আঁর মা ফাতেমাতুজ জাহরার বাচ্চাদানিত উগ্গুয়া মরত ফোয়া সন্তান অইবো। আঁর নবীয়ে যেত্তে হইয়ে, মা ফাতেমার দাদিজান যিবা উম্মুল ফজল বিনতুল হারেস, ইয়া রাসূলুল্লাহ, এডে মরত ফোয়া দে মাইফোয়া তো হনো ভাগ নাই ন দেখির, গোস্তর টুরো এনা দেইলাম। আঁর নবীয়ে হদ্দে, ও মা, অনতিবিলম্বে দেইবা। আঁর নবীয়ে তোঁয়ার ভাইফুতে যিয়ান হয়, ইয়ান আঁর হতা ন। وما ينطق عن الهوى إن هو إلا وحي يوحى। সুবহানাল্লাহ, বেশক। ইক্কিনি গরি ইঙ্গিত দি দিয়া, সুবহানাল্লাহ। জি, জি। আল্লাহু আকবার। শরমে কেরে ন হর, যদি আতিক্কে মাইফোয়া অই যাগই, অবস্থা কি অইবো? মনে মনে গুদগুদি চলের। 1 মাস গিয়ে, 2 মাস গিয়ে, দেহেদ্দে আগর মতন। আঁর নবীয়ে হদ্দে, অ মা, তোঁয়ার নাতিনরে এক্কানা হবর লই চঅ, কেন লাগের? সুবহানাল্লাহ। আর এক ফয়সালা জারিয়া। কেন লাগের কিল্লাই ফয়সালা লইয়ে হইতো না? দুনিয়ার মা বইন অক্কল, মেস পিরিয়ড আছে। এতল্লাই হইতারে দে কি আঁই সন্তান সম্ভবা, আঁই গর্ভবতী, আঁত্তে ফোয়া অইয়ে। ও আরো বাতিল ফিরকার গুষ্টি অল, তোঁয়ারা তো নবীরেও বদহাক্কু হঅ। ইয়ান নবীর মাইফোয়া তো হনো মাইফোয়ার মতন ন। تیرے نسل پاک میں ہے بچہ بچہ نور کا، تو ہے عین نور، تیرا سب گھرانہ نور کا۔ صلوٰۃ دنیا۔ حبیب اللہ علیکم۔ تو ہے سایہ نور کا، ہر عضو ٹکڑا نور کا، سایہ کا سایہ نہ ہو تو ہے نہ سایہ نور کا۔ صلوٰۃ دنیا۔ رسول اللہ علیکم۔ سلام یا حبیب اللہ علیکم۔ হায় হায়, আতিক্কা ফুসার লইবার লাগি, নাতিন তুঁই কেন আছো? আঁর মা ফাতেমা হদ্দে, দাদু, আঁই কি গুরা মাইয়াফুয়া দে নে? আঁই ভালা আছি। ইয়া, কিনি গরি হোনা চোগে ন মাইজ্জি। গেইয়ে গই। আবার মাসানেক বাদে আইস্যি। নাতিন তুঁই কেন আছো? এবার হদ্দে, আঁই ভালা আছি হইলাম দে ন, দুজ্জি। দাদু তুই হ। সুবহানাল্লাহ। তুই আঁর লই মস্কারি গইত্তে গইল্লে গরি। নাতিন রে, তোঁয়াত্তে আর উগ্গুয়া সন্তান অইয়্যে বছর খানিক আগে, সুবহানাল্লাহ। ও ফাতেমা, সন্তানর মামলায় তোঁয়াত্তে হনো সম্ভাবনা লাগের কিনা? মা ফাতেমায় হদ্দে, দাদি, এই মস্করা ন গইজ্জো আর। আঁই তো এহনো আগর মতন আছি। এই হতা দি প্রমাণ গইল্লো, নবীও নূর, আঁর নবীর আওলাদও নূর। ভারত প্রমাণ ন অর। 6 মাস মার ফেডত থাকি বাইর অইয়্যে দে তিনজন সন্তান। দুনিয়ার জগতর ভিতর তিন্নর মধ্যে তৃতীয় নম্বর যিবা, ইবারই ইমামে হুসাইন। এক্কানা বড় গরি হঅ না, সুবহানাল্লাহ। ইন আবার বউত হষ্ট গরি বাইর গরি লইতে হষ্ট অই যাবা। দুনিয়ার জগতত তিন্ন মার সন্তান 6 মাস থাকি মার গর্ভত বারি। এর ভিতর উগ্গুয়া অইলদে ইমামে হুসাইন। তো ফুরা ইতিহাস ফরি চাইলাম দে, ইমামে হুসাইন তো মার গর্ভর মধ্যে আল্লায় কেনগরি বানাইয়্যে, 5 মাস বাদে না বেফুতুল অয়, ইবা তো অর্ধ অইবার হতা, অফুর্ণ অইবার হতা, 6 মাসর বাদে ফেডত্তুন বাইর অইয়্যে দে ফরিফুর্ণ। সুবহানাল্লাহ। এক্কানা বড় গরি হঅ না, সুবহানাল্লাহ। এতল্লাই ইবা ইমামে হুসাইন তো হুসাইন ন, ইবা আঁর নবীর মুজিজা। এতল্লাই আল্লায়ও জানে, وفديناه بذبح عظيم। আর কোরআনর ভিতর যিবা এলান অর, জবেহে আজিমর মামলাত, দুনিয়ার জগতত এক এক নবীয়ে এক এক ধারায় কোরবানি দিয়্যে, আঁর মুস্তফায় হইলজার টুরা নাতিরে কোরবানি দিয়্যে দে, কিয়ামত পর্যন্ত উম্মত জাহান্নামত্তুন মুক্তি দিবার লাই। আজিয়া ওয়াজদিয়া চত্বরত পাঁচলাইশ থানার, ও ভাই বন্ধু অল, বায়েজিদ থানার, ঘুম যাইতে লাইগ্গুন দে, বউ ফোয়া লই গম মাইত্তে লাইগ্গুন দে, অ্যান্ড্রয়েড মোবাইল টিপতে লাইগ্গুন দে। মাহফিল ইয়ানত আঁই বউত বছর আইস্যি। ইক্কিনি হন হইন্না শীত ফরের দে, নবী ভুলি গেইয়্যুন গই। আর এইল্লা শীতত আঁর নবীয়ে মদিনার রওজা ছাড়ি আজিয়া এই 3 নম্বর ওয়ার্ডত ওয়াজদিয়া চত্বরত আইয়্যে দে। চোখ তারি দেইখতাম ন দেইখতাম? হাজার হাজার দেইক্কে না ন দেইক্কে? গাউসুল আজম দেইক্কে না ন দেইক্কে? খাজা গরিব নওয়াজ দেইক্কে না ন দেইক্কে? আঁই দেইক্কি দে আঁর বয়সত প্রায় 11ওয়ান মাহফিলর মধ্যে আঁর বাবায় বউত আশেকরে মুস্তফা দেহাই দি। কিল্লাই? অনর রসাক্ত শরীর থিয়াই থিয়াই কে ওয়াজ গইত্তে লাইগ্গুন বন্ধু? অনে থিয়াই থিয়াই কে ওয়াজ গইত্তে লাইগ্গুন? হদ্দে, ও ফুত, আঁর নবীরে যাত্তে ইয়া নবী সালাম হই, আঁর মুস্তফা তার সামনে আই যায়গি। তাই থিয়াই ন দিয়ারে বের বই বই দিতাম না? গাদ্দারি বেয়াদবি ন অইবো না ইয়ান? এতল্লাই আঁর মুস্তফা আঁর মাহফিলত আইয়্যে দে, আঁই বই থাইত ন ফারি দিয়ার, বড় গরি হঅ না সুবহানাল্লাহ। সালাতুন ইয়া سخت مشکل میں پڑا ہوں آج ہم، اے میرے مشکل کشا فریاد ہے۔ صلوٰۃ یا میسر ہو اگر سیر মদিনা, تو دکھلاؤں گا آقا کو یہ سینہ۔ صلاۃ یا۔ অবা, হষ্ট ন হনো? বউত হতা হাড়ি আঁর নবীর হারনে। রজবর প্রথম তারিখ, ইয়া রাসূলুল্লাহ, অনে নবীয়ে আঁরে কি দিবেন, আঁই কি দিয়ুম? নবীয়ে দিতে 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 এদিন হইলজার টুরা নাতিরে কুরবানি চাই, আঁর নবীয়ে হদ্দে দি দিলাম। ইয়া রাসূলুল্লাহ, অনরে আঁই হোদায় বছরর ফাঁচ রাইতর এক রাইত দি দিলাম। সুবহানাল্লাহ। আঁর নবীয়ে হদ্দে না, না, যেত্তে আঁর হোদার লই ওয়াদা দি ফেলাই আঁই, উম্মতর লাই যেত্তে নাতিও দিয়ুম, ইয়ান তো বউত ফুরানা ওয়াদা। ইয়া আল্লাহ, ন দিয়ুম ন, দিয়ুম বুলি রাজি, যা যতা। আঁর হোদায় হদ্দে, ইয়া রাসূলুল্লাহ, ফাঁচ রাইতর এক রাইত প্রথম তারিখত দি দিলাম, অনে খুশি ন অইবেন না? হদ্দে আল্লাহ, আঁর উম্মত অক্কল হাসান রেজায় বায়েজিদ থানাত, ওয়াজেদিয়া 3 নম্বর ফাঁসলাইশ ওয়ার্ডত ফুছার লইবো, রজবর 1 তারিখ হনে হনে মানাইয়্যো। কেয়া তুলি হইতো ন, হুজুর, হঁত্তে রজব আঁরা ন জানি। লাইলাতুল বরাতর হতা মাইনষে হইলে হইত ফারি, কদর রমজান দে হইলে হইত ফারি। না, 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 বন্ধু, আঁর নবী উম্মতর লাই হাঁদের দে আল্লাহ। আতিক্কা হঠাৎ গরি প্রথম রাইত, রজবর প্রথম তারিখ হঁত্তে অইবো, আঁর উম্মত অক্কল ডায়াবেটিস রুগী অইবো, ব্লাড প্রেশার রুগী অইবো, আরবি তারিখ খিয়াল গইত্যো ন, বাংলাদেশর জমিনত বইবো। ও আল্লাহ, সারা রজব মাসরে আল্লাহ তুঁই বরকতওয়ালা গরি দও। আল্লাহুম্মা বারিক লানা ফি রজবা। উঁচা আওয়াজ দি হঅ না সুবহান। দিয়ে না ন দে? আঁর হোদার লই ওয়াদা অই গিয়ে, জনাই 1 তারিখ দি দিলাম। এবার শাবান ফাইয়্যুন, লাইলাতুল বরাত, কদর ফাইয়্যুন, অনর রমজান, দুই ঈদর রাইত আগে, আর হইলে দিতে এক্কান মাত্র আলগ গরি রাইক্কে দে, সুবহানাল্লাহ। তো উম্মত এর ফরও যদি জাহান্নামত যায়, আঁরার ফোড়া হোয়াল না? আজিয়া ওয়াজেদিয়ার মানুষরে জান্নাত ফাইবার লাই আল্লায় গরি দিয়ে দে, শাহাদাতে কারবালা ইসলামী যুব কল্যাণ ফ্রন্ট নাম দিয়েরে। সুবহানাল্লাহ হন না। এই যুবক অক্কলে প্যাকেজ ন গরে, ভ্যান শো ন গরে, যাত্রাগান ন গরে, রেসিডেন্সিয়াল ন গরে, ওই অনর ফোয়া না। আজিয়া তো শুধু ফোয়ালর তকদির ফইল্লে দে ন। ফোয়ালর মা-বাবার তকদির ন ফরে? খোদার কসম, জিব্বা হার গো হারিব দে, চ্যালেঞ্জ। হনো মার ফোয়া তাইলে আইয়ুন। এর হেম্মে মাহফিল ইনুর দ্বারাই খেরত্তুন আগুন ধরে হইতে খেয়াল ন গইজ্জো না? দুলা খেরো তো হামত আইয়ে, কিন্তু ঘরর দুয়ারর মধ্যে উড়িয়েরে ফরি লই। দুলা খেরর রসর ভিতরে যে তাকত আছে, অন্য হনো কিছুর ভিতরে কি নাই। সুবহানাল্লাহ। আঁরা হেকিম ন বাজি, এনে উন্নি দিয়েরি। হতা সত্য না মিথ্যা? এতাল্লাই আজালি ঘরর দুয়ারত আজন। ইয়া আল্লায় আঁরারে তোয়াইবেল্লাই, লইবেল্লাই যাতে ঘরর দুয়ারত আনি। আঁর ঘরর মাঝে যান ফরা হার, আঁর জন্য হদ্দা লই বেড়া। ঠিক না? এক্কানা বড় গরি হন। ওয়াজেদিয়া চত্বরত জান্নাত যারগই, আঁরো বুঝি অইলে বুদ্ধি হন্ডে, উজুর হন্ডে, ফিরসাব হন্ডে, এক্কানা গরি আঁরারে দোয়া গরি দও না। তো তোঁয়ারে দোয়া, তোঁয়ার ঘরর দুয়ারত দি, তুই হাত কেন বাইতে লাগবি? ঠিক না বেঠিক? আল্লাহ আঁরারে হাত তাড়িবার তৌফিক দান গরো। শেষ বালা যার, সব বালা তার। আঁর নবীয়ে লই ফেলাই। ইয়ান বুঝিলাম দে শুধু ইয়ান হইবার লাই। এর ভিতরে, ও খোদা, তোত্তু যদি সন ফরত হয়, হদে ইয়া রাসূলুল্লাহ, চাই ফেলাই দিন না। অনর আখেরি খইলজার টুরা নাতি, যিবার ফর আর নাতি নাই, ইবারে দি ফেলাইবেন দেরি। আঁর নবী 1 মিনিট দের গইজ্জে না? তো যিবা এই মরারে জেতা গরিত ফারে, সূর্যরে আবার ডুবে গেলে তুলি দিত ফারে, চাঁদরে টুরা গরিত ফারে, জিরোরে হিরো বানাইত ফারে, ফাত্তররে মুখ খুলাই দিত ফারে, গাছরে ডাক দিলে সামনে আনিত ফারে, শৌচাগার বানাইত ফারে। এই নবীয়ে চাইলে ইমাম হুসেনরে আল্লাহ ন মারিস। হইন না মৃত্যু? তুই মারি গেলি যে? শাহাদাতে কারবালা। আজিয়ে ওয়াজেদিয়া 3 নম্বর ফাঁসলাইশ ওয়ার্ডত বায়েজিদ থানাত বই অনরা শাহাদাতে কারবালার মাহফিল গরিবার লাই আল্লায় হদ্দে ইতিপূর্বে 61 হিজরির আগে আর ন ঘটে, কিয়ামত পর্যন্ত খোদার কসম আর ঘটতো ন। এত হৃদয় বিদারক ঘটনা। আল্লাহ এভাবে ঘটাই দেখিলে, 1450 বছর ফরও ওয়াজেদিয়া 70ত গাউসে পাকর উরুস ন, গরিবে নওয়াজর উরুস ন, শাহাদাতে কারবালার উরুস। লাভ অইয়ে না ক্ষতি অইয়ে? এবার জিজ্ঞাসার জবাব। 22,000 সৈনিক, ইমাম হোসেন ইবা খলিফার ফোয়া ন? ব্রেইন হম না হনো? বড় গরি হঅ। তো 22,000 সৈনিক, তলোয়ার, বল্লম, নেজা, তীর, ইন ন দেকা ফাল্লা। আচ্ছা, মদিনা শরীফত্তুন বাইর অইবাল্লা মানা গইজ্জে দে ন? মক্কার লিডার অলে, মদিনার লিডার অলে, ন যাইয়ো অনে। ইতারা গাদ্দার, ইতারা চিটার। হ্যাঁ, আল কুফি লা ইউফি। ইতারাত ওয়াফাদারি নাই, বেওয়াফা। ন যাইয়ো। ইমাম হোসেন হদ্দে, দেইক্কো না? হুজুর কি? হদ্দে হুজ্জত গরদ্দে, হালিয়া কিয়ামতর মাঠত যদি আহলে বাইতে মুস্তাফায় আঁরার দঅতত ন আইয়ে, খুব খেয়াল গরি, আঁরার দঅতত, ইন ওয়াজ বউত উইন্নন অনরা, আঁই নোক্তাগিন পেশ গরি দি। ইমাম হোসেনে গেইয়ে কা? মাত্র হজন লই? 72 জন, ইয়াতোবা 82 জন। তাও এর ভিতর কি? মাইয়াফোয়া অধিক। সুবহানাল্লাহ হন না। দুধর ফোয়া হযরত আলী আসগর আছে না নাই? তো যুদ্ধ গইত্তো গেলে কি দুধর ফোয়া লই যাইতো না? মাইয়াফোয়া লই যাইতো না? মুসলমানত্তে জায়েজ আছে না? অমুসলমানত্তে জায়েজ আছে না? একমাত্র রসুলে পাকর লাই। একমাত্র রসুলে পাকর লাই। সুবহানাল্লাহ হন না। যেরে হিম্মে নাফাকি অবস্থাত মসজিদে নববীত হনো কেউ ঢুকিত ন। কিন্তু মওলা আলী তো আঁর নবী ঢুকিত পারে। বড় গরি সুবহানাল্লাহ হন না। তইলে আলীর এই মর্যাদা, আলীর ফরিবারর মর্যাদা কি হইলে তাইবো? এক্কানা বড় গরি সুবহানাল্লাহ হন। বন্ধু অল, আল্লাহর পক্ষত্তুন ইজিন লই ফেলাইয়ে কারবালার ময়দান ঘটাইবাল্লাই। আঁর মনিবত্তুন মায়া আই গেইয়ে। 1450 বছর ফরে 18 বছর ফার গরি দি আঁত্তুন এই ওয়াজেদিয়া 70র 3 নম্বর পাঁচলাইশ থানার একজন মাইয়াফোয়া মরদফোয়া, যারা ইমামে হুসাইনর মুহিব, ইমামে হুসাইনর ভালোবাসার গান গাইবো, বছরে একবার অইলেও আঁর নবী এবং খোদার ওয়াদা লই গিয়ে, বড় গরি হন সুবহান। আঁর নবী এলান দেদ্দে, ইয়া বারিরা, আঁর হুসাইনে যে 22,000 সৈনিক দেইক্কি, হুজ্জত বহন গরের, আঁই যদি ন যাই, যদি হনো বাতিল, যার নাকি এজিদর পক্ষ, আমিরে মুয়াবিয়ার ফোয়া, ঠিক না? এরে হেম্মে যেত্তে হুজ্জত দেহাই ফেলাই, হালিয়া কিয়ামতর মাঠত জবাবদিহিতা গরন ফরিবো। আসলে তো কজা মনিবর পক্ষত্তুন লেহা। আঁর নবীয়ে হায়াতে জিন্দেগানিত বই নবীয়ে ফরিয়াদ গরি ফেলাইয়ে দে, আতিল হুসাইনা সবরা। মওলারে, আঁর হুসাইনরে তুঁই বাঁচাইবা দে ন। কারবালার জমিন 61 হিজরির 10ই মুহররম শুক্রবার যেত্তে আইবো, আঁর হুসাইনর হায়াত আর দরহার নাই। 56 বছর বয়স অইবো। আঁই নবীয়ে দোয়া গরি দির, আল্লাহ, আঁর হুসাইনে উ শব্দ যেন ন গরে, আ শব্দ যেন ন গরে, দুক্কুত ফরি উ আ গইল্লে আরশ হাঁফি ফরিবো। এজিদি অক্কল ধ্বংস অই যাইবো। আঁর উম্মত বাঁচাই ন ফাইজ্জুম আঁই। মওলারে, তোর দরবারত ফরিয়াদ, আঁর হুসাইনরে ধৈর্যর ফাহাড় বানাই দঅ। 1450 বছর ফরে আই আঁরো 3 নম্বর পাঁচলাইশ ওয়ার্ড ওয়াজেদিয়া এই 70ত বায়েজিদ থানার যারা কারবালার মাহফিল গরিবো, আল্লাহ ইতারারে বেহেশত দঅন ফরিবো, বড় গরি হন সুবহান। আল্লাহু আকবার। এতল্লাই শুরু দি ফইল্লাম দিয়া, মিল্লতে اسلام کو ملتا ہے اک درسِ حیات، کیسے بھولیں، کیسے بھولیں ہم تیرے یومِ شہادت اے حسین، کیسے بھولیں ہم تیرے یوم شہادت اے حسین۔ حال میرا کچھ بھی ہو، لیکن عقیدت ہے یہی، بخشوائے گی مجھے تیری محبت اے حسین، بخشوائے گی مجھے تیری محبت اے حسین۔ উচ্চ আওয়াজ দি হন না সুবহানাল্লাহ। এইল্লা ওয়াজ গইল্লে রাত্রি শেষ অইবো না বা? আঁর নবীয়ে মানতে বাধ্য অই আল্লাহর দরবারত ফরিয়াদ গরি দি, ইমাম হুসাইন, তুঁই ওয়া 22,000 সৈনিকর সামনে এইল্লা গরি হল্লা ফেলাই দিতে লাইগ্গো দে। ডর ন লাগে এক্কানা? হদ্দে, আঁত্তে ডর কিল্লাই লাইগতো? محبت کا دعویٰ تو آساں ہے کرنا، مگر مشکل حسن الفت میں مرنا۔ আজিয়া যারা আইস্যন, প্যাকেট দুয়া দিবো না? বিরিয়ানি বানাইয়্যন না? বানাইয়্যন? মারহাবা হন না। আঁর ইব্রাহিম খলিলর গত আঁই 1 বছর না 2 বছর ন অয়। 1 বছর ন অয় দে বলে। এর বাদ আগে হইগেলেন দে ভাই, ইন বাদ দন না, ইন ফরজ না। হদ্দে বাদ দিয়ুম কেনে? ইমানে তো আঁরারে জজবা দিয়েরে ধরি রাইক্যে। আল্লায় তো ওয়াদা দি ফেলাইয়্যে। নামাজ দি জান্নাত, রোজা দি জান্নাত, হজ দি জান্নাত, যাকাত দি জান্নাত, গ্যারান্টি নাই। খোদার কসম। আঁর নবীয়ে হদ্দে, ومن مات على حب آل محمد قبره مزار ملائكة الرحمة। সুবহানাল্লাহ। শুধু জান্নাতি ন, 70,000 ফেরেশতায় আঁর উদ্দো অনর কবররে তেরা নাই, সাধারণ মাঠ, এডে আঁর কবর। 70,000 ফেরেশতা প্রত্যেক দিন নিত্য নতুন আই জিয়ারত গরিবো দে, কারবালার যারা স্মরণর মাহফিল গইজ্জে। ومن مات على حب آل محمد। সুবহানাল্লাহ। সুবহানাল্লাহ। খলিল ভাই, ঠিক আছে না? ঠিক আছে। না, আবার বুড্ডুর হইলে ডর লাগে। ঠিক আছে। ইতারা তো হষ্ট গরি, আঁই তো হষ্ট গরি, মানে আঁর ফন্না ফরন হইলে বুঝিল। 33 বছর মুরুব্বি বেগ্গুনত্তুন কিনে অইলো আছে। আলহামদুলিল্লাহ, ওয়ালা ফখরা। আঁর মোস্তফাত্তুন লই দেই। ওই বারবার হইলি, میرے کریم سے گر قطرہ کسی نے مانگا، میرے کریم سے گر قطرہ کسی نے مانگا، دریا بہا دیا ہے، دریا بہا دیا ہے، در بے بہا دیے ہیں، ان کی مہک نے دل کے غنچے کھلا دیے ہیں۔ جس راہ چل گئے ہیں، کوچے بسا دیے ہیں۔ এই কারবালার মাহফিল গইত্তে লাইগ্গুন দে অসাধারণ জিনিস। জান্নাত ইয়ান খোদার বানাইয়্যে দে, বানাইবো দে আঁর নবীয়ে। বানাইবো দে হনে? এতল্লাই এই দুগ্গো নাতর কলি ন ফইল্লে অবাজ আসরে এদিন আঁই শেষ গরি ন ফারি। আতিক্কে হতার প্রসঙ্গে আইগিয়্যে দে, আল্লাহু আকবর। এন কেনে লেইত জানে, আঁর নবীর প্রেমত। وہ عزت عظمت ہو یا کوثر جنت ہو۔ সুবহানাল্লাহ। ইজ্জত আজমত কৌসর জান্নাত। সুবহানাল্লাহ। وہ عزت عظمت ہو، کوثر جنت ہو، اللہ کی ہر نعمت محبوب خدا دیں گے، اللہ کی ہر نعمت محبوب خدا খোদায় হদ্দে, "إنا أعطيناك الكوثر"। সুবহানাল্লাহ। আঁরা চাইন ন জানি দে না। مختار دو عالم سے مانگے تو کوئی دل سے، سائل کو طلب سے بھی، سائل کو طلب سے بھی سرکار سوا دیں گے۔ মারে, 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 আল্লাহু আকবার। এতল্লাই یہ دربار محمد ہے، یہاں اپنوں کو کیا کہنا۔ সুবহানাল্লাহ। یہ دربار محمد ہے، یہاں اپنوں کو کیا کہنا، یہاں سے ہاتھ خالی غیر بھی جایا نہیں کرتے۔ আচ্ছা বাজি, আঁরা বেকুব ন না? আঁরা তো কারবালার মাহফিল গরির ন অক্কলরে আঁর মুস্তফায় বউত আগে হইল্লা বাজাই ফেলি। সুন্নি অক্কল, তোরাল্লা হনো ডর নাই। ইমাম আলা হযরতর কওল গাই দি। চতুর্দশ শতাব্দীর মুজাদ্দিদি ফরিচয় দি দি। সুবহানাল্লাহ হন না। خوف نرک رضا ذرا، تو ہے عبد مصطفیٰ، تیرے لیے امان ہے، تیرے لیے امان ہے۔ বড় গরি হন না, সুবহানাল্লাহ। জাহান্নাম, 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 দূর হ। ইন বেক্কিন তারা ওয়াহাবি, মওদুদি, খারেজি, রাফেজি, বেদ্বীন অলর না, সুন্নি অলর কিয় জাহান্নাম আবার? সুবহানাল্লাহ হন না। جنت سجی ہوئی ہے میرے نبی کے نور سے، جنت رسول پاک کی قدموں کی دھول ہے۔ এতল্লা হনো শায়েরে ইয়ান রমজান ভাঙ্গি। میں غلام مصطفیٰ ہوں، میرے عظمتیں نہ پوچھو، مجھے دیکھ کر جہنم کو آ گیا پسینہ۔ জাহান্নামে ফানা চায় দে। এ ওয়াজেদিয়া চত্বরর শাহাদাতে কারবালার হনো উগ্গা প্রেমিকা ইন্নে হনো। আল্লাহ, তুই নবী ওয়াদা দি ফেলাই দে। ইবারে তাড়াতাড়ি বাইর গইচ্চো না। নবীর রহমতর কদম যদি ফরে, জাহান্নাম দিয়া গোড়া নিবি দিবি। আঁর দায়িত্ব শেষ হচ্ছে। আল্লাহু আকবার। আল্লাহ আঁরা বেক্কুনরে কবুল গরো। আমিন। আঁর নবীর লয় ওয়াদাবদ্ধ, ইয়া রাসূলুল্লাহ, আছা না? রাজি না? হদ্দে রাজি। আচ্ছা, দেহা যাইবো দেরি। ইমাম আলী মকাম হুসাইনে হদ্দে, তোঁয়ারা ইক্কে চাই হইতে লাইগ্গো দে না, আঁর গত ফরেদ্দে তলোয়ার, আঁর গত ফরেদ্দে বল্লম, আঁর গত লাগেদ্দে তীর। আঁই 1 মিনিটও দ্বিধা ন গরি। আঁর সামনে তাঁর মোস্তফা থিয়াই লই। محبت کا دعویٰ تو آساں ہے کرنا، مگر مشکل حسن الفت میں مرنا۔ সুবহানাল্লাহ। আর কানা বড় গরি হন না। এন্তেকাল, রুহ কুরবানি দন, লইতে সইতে আব্দুল, ও মা, ফয়বে হুত্তুন দেন দে। ইন্দে ইন্নাবা। ও মা, আল্লাহ কবুল গরক। দরবারি ফুয়া দে রে বা। আল্লাহ আঁরা বেক্কুনর মাহফিলরে কবুল গরক। আমিন। محبت کا دعویٰ تو آساں ہے کرنا، مگر مشکل حسن الفت میں مرنا۔ حسین ابن علی کے مانند یارو۔ ইয়া ঘরত বই তাইরে জান্নাত ফাইবেন না? ইমাম হুসাইনে হদ্দে জান্নাত আঁর। আর তোরারে জান্নাত দিবার লাই, আঁর নবীর ওয়াদা পালন গরিবার লাই, কারবালার জমিনত যাইয়েরে লামি দি আঁর স্মরণীয় গরিবার লাই। যারা কারবালার মাহফিল গইজ্জোস, তোরা আঁর ওয়ারে যাবি দি। কিয়া তোরা অইলদি মোহাব্বত ইমামে হুসাইনর। حال میرا کچھ بھی ہو، لیکن عقیدت ہے یہی، بخشوائے گی مجھے تیری محبت اے حسین۔ কেন বড় গরি হন না, সুবহানাল্লাহ। ইমাম হুসাইনর মোহাব্বত জান্নাত দে হাসান রেজা হইলে কি ন মানিবেন, ইয়ান তো আগেও স্বীকার গইজ্জি আঁই। এই বায়েজিদ চত্বরত বই, ওয়াজেদিয়া 3 নম্বর 5 ওয়ার্ড, বায়েজিদ থানার, আরো ওয়াজেদিয়া চত্বরর হন মা বাপ। আজিয়া 18টি বছর পূর্ণ গি, হ বছর? এডে বউত কিয়া কিছু দঅন ফরিবো বুলি আইস্তো ন। তোর ফোরা হইলে দেরি। ঠিক না? এডে আজিয়া বউত কেউ ন আইয়েদ্দে, আঁই বউত চেহারা ফরিচিত ন দেদ্দি, উন কি মারা গিয়ে দে না? মোটেও মারা ন যায়। আছে। আসান রেজায় যেত্তে হতা ইন হইবো, আঁরাত্তে গরু দঅন ফরিবো, মইষ দঅন ফরিবো, ছঅল দঅন ফরিবো। আঁই তো চ্যালেঞ্জ রাখি দি, আঁরা বেকুব দেই। অনে গরু মইষ ছঅল দিবেন দে আগামী বছরে না, নগুন রাখি দিবেন, এক গুণ দিবেন দে। এই লটারি খেলে যদি অনে 10 গুণ ন ফন, আঁই তো দিবার লাই মানা গরি দি। আঁই অন্য অন্য বছর অনরে ন হই, ও ওয়াজ দিয়া 70-র মধ্যে আজিয়ে যারা এডে দান গইত্তে লাইগ্গুন, গরু, ছঅল, মইষ, যদি 1000-এ 10,000 ন ফন, অনে গনি ফরি আঁই অনরে হিসাব চাইবার লাইস্যুম না, আল্লাহত্তুন বাঁচি ফারিবান না। গত হালি উগ্গো ট্যাক্সি আলাই উগ্গো মইষ দিয়ে। কি আলা? গাজীপাড়া, অনরা লাইভ গরন না। উগ্গো কি ট্যাক্সি আলা? তুই কি ফাইয়্যো দে? হয়তো যদি এহন হইতাম না। আঁই মাত্র মুখত্তুন ওয়াদা গইজ্জি, আঁর অন্তরে হদ্দে আঁই কামিয়াব অই গেইয়ি। এবার আঁই এই কারবালার মাহফিল, বাদাম বিয়ারি, ফেরি ফার অই, উগ্গো বাদাম বিয়ারি আছে, গুছি দাড়ি আলা। হনো কেউ ডরে ন উডের। ইতে হদ্দে হুজুর, আঁরে আল্লাহ চারগো ফোয়া দিয়ে, আঁই বাদাম বিয়ারি গরি, আল্লাহ আঁরে হালাল ইনকাম দিয়েরে চলার। আঁই এত্তুন সামান্য সামান্য টিঁয়া এক বছর যেদ্দুর অয়, গুরু মিক্কা অইলে আঁর মনে হয় ফাইজ্জুম আঁই। সুবহানাল্লাহ। বাদাম বিয়ারি, কি বিয়ারি? এহনো আছে। হনো সমত ই দাড়ি আলা উগ্গো ডালা লই বাদাম বেচে দিবে তো ফুসার লইবেন। নাম্মান আঁত্তু মনত ন ফরেদ্দে। হাজার হাজার মানুষর ভিতরে আতিক্কা হাসান রেজা কি হইলেন দে? মিলাদুন্নবী গইল্লে কি ফুইসা লয় না? কারবালার মাহফিল গইল্লে কি বেহেস্ত ফায় না? ও দিবে কি হইলি তুই? দান নবী হর। সুবহানাল্লাহ। মিলাদুন্নবী জান্নাত ইয়ান তো আঁরার কোরআনে হর। হতা হাছা? হদ্দে হুজুর কিয়া লাগতো? আগামী বছর মইষ ইবা আঁই দিম। এহন মানুষ হুজুর ইবা গরিব মানুষ ফাইত্তো ন। হদ্দে আঁরে গরিব হদিতে হন। মানুষ হাজার হাজার মানুষ আঁরে গরিব হদিতে হন। আঁই মোস্তফার গোলাম। এ হাসান রেজায় ওয়াজ গইজ্জে দে, নবীর গোলাম অইলে সারা বিশ্বই তোরে গোলামি গরে। হায়, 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 সুবহানাল্লাহ। আলহামদুলিল্লাহ। এহন ইবার মুখত্তুন বাইর অইয়ে দে, 1,15,000 টিঁয়া দি মইষ দিয়ে, 3 বছরর ভিতর এহন তিন্নান বিল্ডিংর মালিক। বাদাম বিয়ারি। আল্লাহ বুঝিবার। সুবহানাল্লাহ বিহামদিহি। বড় গরি হন আলহামদুলিল্লাহ। এরে হিমা এক্কান এক্কান হইতে দেইক্কুম, অনরা উনতে যাইবেন। আঁই গুনাগার। সাদাতে কারবালার মাহফিলর মধ্যে সন্তান ফাইয়ে দে, উগ্গো মইষ দিয়েরে, গোটা কুটি টিঁয়ার মালিক অইয়ে দে, হঠাৎ গরি আনিরে গুপ্তধন আলাই টিঁয়া আসিয়ে দে, ধরো তো টিঁয়া উনলো। সুবহানাল্লাহ। আল্লাহ কবুল গরো। আমিন। তো অনে 3 লাখ দেখিলেন, অনে আঁর মনিবত্তুন চন। আলহামদুলিল্লাহ না হইবেন? এতাল্লাই আলে মুস্তফার ভালোবাসা, ومن مات على حب آل محمد। তা আলে মুহাম্মদর ভিতর এক নম্বরত হন। من هم القرابة؟ قال رسول الله صلى الله عليه وسلم: علي، فاطمة وابناهما। এক নম্বর আঁর আলী, দুই নম্বর ফাতেমা, তিন নম্বর ইমামে হাসান, চতুর্থ নম্বর ইমামে হোসাইন। বড় গরি না সুবহানাল্লাহ। যদি হোসাইনর মহব্বতত আজিয়ার বৈঠক অয়, হোসাইনর মহব্বতত আজিয়ার মাহফিল অয়, 18 বছরর মধ্যে এই ওয়াজেদিয়ার সত্তরর পাঁচলাইশ থানার আঁরো সাদাতে কারবালা ইসলামী যুব কল্যাণ ফ্রন্টে আল্লাহ এই নাম্মান যারা গইজ্জে, ইতারা বেগ্গুন বেহেস্তি। ঠিক। কারণ ইতারা বউত বুদ্ধি ভরসা গরি গইজ্জে। কট্টর আশেকে রসুল ছাড়া এই নাম ইয়ান হনোদিন দিন ন অয়। তাই বউত দিন রিসার্চ গইজ্জে। কি ব্যাপার? সুবহানাল্লাহ। এই মাহফিল ইয়ান যত বছর ওয়াজেদিয়া সত্তরর মধ্যে অইবো, এত বছর জাহান্নামের বাফত্তু ক্ষমতা নাই, হনিকার আটকাইতে ফারিবো। আঁই যদি ভুল হই থাকি, হালিয়া বইয়ুম। দলিল না দিন ন ফাইল্লে আর ওয়াজ ইন গইত্তাম ন। আলহামদুলিল্লাহ না হইবেন? আঁর বাপ ভাই অল, আগামী বছর 19 বছর অইবো দে না? এ বছর হ বছর? আগামী বছর ওয়াজ যিন গইজ্যি মনত থাইবো না? থাইকতো ন ফাল্লা। ইবা রজব মাস না? গরিবে নওয়াজর ওরসর মাস না? কারবালার মাহফিল ফুরানা ইন আইস্যে না? তিন্নান দিক ফাইয়্যন না? ফতিটি মুহূর্ত এবাদতর সময়। সুবহানাল্লাহ। চা খোদার কসম বাজি অল, 19 বছরত যাইয়েরে মাহফিল ইয়ান আরো সুন্দর অন দরহার আছে না নাই? এইল্যা হন হইন্যা শীতুত এদুর মানুষ যদি জমায়েত অয়, ইবা কি হম অইয়ে ফান গইত্তে ফারিবান না? বউত বুড়ো অক্কল ঠেঙর লাই বেথা নাই, আঁড়িত ন ফারের। বলি উড়িত ন ফারের। ইবা বইবো হাঁদিবো দিয়া। আজি আখেরি মোনাজাত গরিতে ন। এইল্যা বুড়ার লাই ইবা মাইয়াফোয়ার হুকুমত নাই। যিবা জোয়াইন অক্কল আইত ন ফারে, ইবার লাই মামলা বাইজ্যে দে। আর যারা যুবক অক্কল আজি এডে আইস্যন, আল্লাহ ইতারার মর্দামি বাড়াই দক। যত ধরনর ঠান্ডার রোগ আছে, ইন বেগ্গিন সরাই দক। আল্লাহ আঁরারে কবুল গরক। আমিন। আঁরো বাপ ভাই অল, আগামী বছর 19তম বছর, এই মাহফিল ইয়ান আরো উজালা অক, যারা যারা চায় আত তুলন ফরিবো। ইতারা ন চায় ফাল্লা। মাহফিল ইয়ান অক অনরা চঅন না? ও ভিডিও ম্যান এক্কানা ঘুরন না। আতর এক্কানা গরি, ইতারা ভিডিও ম্যান হই। এক্কানা ভালা গরি ধরন। ইতারা 19 বছরর মিলাদুন্নবীল্লা হায়াত চার, রিজিক চার, তকদির ফরিবর্তন চার। চা এক্কানা গরি আত লারন বা। নারায়ে তাকবীর, নারায়ে রিসালাত, শাহাদাতে কারবালা, ইসলামী যুব কল্যাণ ফ্রন্ট। মারহাবা হন না। মারহাবা। আল্লাহ কবুল গরক। কে গুস্সা অইয়্যন নাকি? গুস্সা অইলে মাফ গরি দিবেন দেরি অবা। এডে আঁরো বউদ্দিনর স্বার্থ ন যার গো অবা। অনরার বউদ্দিনর স্বার্থ আঁরা নিতাম ন। তবে খেয়াল রাইকবেন, আগামী বছর যে এই মাহফিল ফাইবেন, হনো নজির আছে না? অয়তো আগামী হাইল এন টাইমত আঁরা কবরত, এন টাইমত আঁর জানাজার নামাজ চলের, ঠিক না? যদি এই মুহূর্তত ইমাম হুসাইনরে রাজি গরিতে যদি হয়, আঁরার হনো সংকট থাইবো না, ভয় থাইবো না, নবীর শাফাআত ফাইয়ুম না, আবে কাউসারর ফানি ফাইয়ুম না? আল্লাহ কবুল গরক। আমিন। তইলে আঁরো বাপ ভাই অল, আজি হনো আর্টিস্ট নাই, সরাসরি যেত্তে হাদিসে পাক ফাই ফেলাইয়্যুম। আল্লাহর কোরআনে হদ্দে, আহলে বাইতে মুস্তফার জামিনদারি আঁই খোদায় লইলাম। إنما يريد الله ليذهب عنكم الرجس أهل البيت। আহলে বাইতে মুস্তফা জান্নাতি, ইতারার হনো নেফাকর দাগ আঁই খোদায় থাইকতে দিতাম ন। ঠিক। তো আর কে এতে আত দিবার জাগা আছে না? এডে তুঁই গুতাগুতি গইল্যি, এতে লালচত ফইজ্যি দে, এতে ইমাম হুসাইন, হডা বেআক্কলর জাত অল, চিটারর জাত অল। এক তো কোরআনরও চোর, ইমানরও। ওই দিন শুরু দি হইলাম দে, যারা একবার নবীরে গায়েব ন জানে বুলি হয়, সাথে সাথে ইমান কাছে ফিরে নামাজ অইতো। কে আল্লাহর কোরআন হদ্দে, عالم الغيب فلا يظهر على غيبه أحدا إلا من ارتضى من رسول। যারা আঁর নবীরে একবার মরা বুলি হইবো, ইতার ইমান ক্যান্সেল। وما أرسلناك إلا رحمة للعالمين। দলিল আঁর না খোদার? তো আল্লাহরে মিথ্যুক বানাই ফেলো তো। নাউজুবিল্লাহ। আল্লাহ আঁরারে বুঝিবার তৌফিক।